วัสดีจ้าพี่น้อง มากินตำบักหุ่งกับหอยแมงภู่จ้า วันนี้กินกับข้าวปุ้น ข้าวปิ้น เส้นใหญ่มื้อนี้พี่น้อง ยี่ห้อที่เคยซื้อมันบ่มีมาจักเทื่อแหม เซาขายแล้วมั้ง ตำบักหุ่งมันเป็ดจ้ะ จักบ่ บักหุ่งมันเป็ด บักหุ่งแบบสิเหิมกับบ่เหิมนะ กำลังสิเหิมนะ ข้อยมีไอโฟน 14 แล้วนะจ๊ะ เซลฟี่ก่อน เซลฟี่ หวาน บ่เผ็ดเด้อจ้ะ หวาน ครับ เพื่อเด็กน้อยบ่รู้ว่า ผู้ใดก็ฮู้ดอก หวานบ่เผ็ด ค้างอีกแล้วครับท่าน เดี๋ยวพี่น้องสิสงสัยคือบ่เอาขนมันออก บ่มีขนเด้อจ้ะ กินหอยแมงภู่คือบ่เอาขนออก เพิ่นสิถาม ย้านถามก็เลยตอบไปก่อน เหงื่อออกพี่น้อง ไงเนาะ หอยนิวซีแลนด์มั้ง แต่ว่าบักหอยไทยแซ่บกว่าดอกพี่น้อง มันจะนัวกว่ากัน หอยแมงภู่เมืองไทยแซ่บกว่า อันนี้ใหญ่ซื่อ มันมีความนัว แต่ก็บ่ถึงกับว่าเลวร้าย โอเคอยู่ แต่ถ้าเปรียบกับหอยไทย สู้หอยไทยบ่ได้ แซ่บกว่า ลืม มีพี่น้องเคยพิมพ์มาถามว่า เวลากินข้าวเป็นหยังคือเหลียวเบิ่งเพดาน ยามข้อยเหลือกตาจั่งซี้ ปากข้อยสิอ้าได้กว้างขึ้นนี่พี่น้อง พอข้อยกินคำนี้ ยามข้อยกินคำใหญ่ ตาข้อยก็ต้องเหลียวขึ้นจั่งซี้ มันปากเฮา กรามเฮาก็สิได้ขยายนำ จริงๆ แล้วบ่ได้เหลียวเบิ่งหยัง ขยายกรามจ้า เขาเอิ้นสูตรขยายกราม สู้หน้าผากล้านโลด หัวล้านสิบ่ได้มาง่ายๆ เด้อพี่น้อง ได้มาจากบรรพบุรุษพุ้นเด้นี่ ผู้ใดว่าหัวล้านย้อนกินผงชูรสหลาย ข้อยเถียงสู้ตายจ้ะ บ่เกี่ยวกันเลยกับชูรส แต่ฝรั่งเขาบ่กินชูรสก็ยังหัวล้านเคิ่งประเทศอยู่ มันเป็นนำกรรมพันธุ์จ้ะ กรรมพันธุ์หรือว่าเซลล์ผมตาย พริกยังมาหวานแท้ ว่าประเทศไทยบางส่วนเพิ่นกินชูรสหลายแล้ว พม่าเพิ่นยังกินหลายกว่าเฮาเนาะจ้ะ เห็นอยู่ในสารคดีเขาเจ้าเฮ็ดกับข้าวว่า อู้ย ใส่หลายกว่าเฮาอีก แต่ถามว่ามันเกี่ยวกันบ่ บ่น่าเกี่ยวนะ เพราะว่าชูรสเพิ่นผลิตจากมันสำปะหลังกับสาหร่ายทะเลเนาะ แล้วก็อาจจะมีส่วนผสมอีหยังที่เฮาบ่รู้ล่ะ อายิโนโมโตะ ผลิตจากธรรมชาติ เขายังว่าอยู่เด้ในโฆษณา เห็นบ่ เขาก็มี อย. รับประกันอยู่เด้ล่ะ คันว่ามันอันตรายคือมี อย. หรือว่ามันสะสมติ กินลงไปเรื่อยๆ คิดว่าแค่ถ้าเฮาใส่หลายเนี่ย ถ้าเฮาใส่หลายมันก็แค่หิวน้ำ สำหรับตัวข้อยคิดนะ หิวน้ำ คอแห้ง เลี่ยน ไปซั่นล่ะ คันเฮาใส่หลายเกินก็ออดตา เพราะข้างซองมันจะเขียนไว้อยู่ว่าผงชูรสเป็นสารปรุงแต่ง สารสำหรับปรุงแต่งอาหาร ใส่ได้ตามความต้องการ ในข้างซองเขาเขียนไว้นะ ถ้าเฮาใส่หลายเฮาก็เลี่ยนแค่นั้นล่ะ ใส่หน่อยก็บ่นัว ใส่มันพอดีพองามจ้ะ ใส่หลายเลี่ยน คอแห้ง หิวน้ำ สำหรับตัวข้อยก็ใส่พอดี ออกมาทางหลายพุ้นล่ะ บ่เคยฮีที่ซื้อกับข้าว คันแม่ค้าเพิ่นสิใส่ชูรส ใส่เท่าใดก็ใส่โลด ตามใจเพิ่นน่ะนะ แต่ว่าเฮ็ดออกมาแล้วมันแซ่บ เอาโลดข้อย ข้อยบ่ได้ไปว่า "อุ้ย ชูรสหลายโพด" ยังบ่ได้เคยฮ้องนำแม่ค้าจักเทื่อ ไปยืนซื้อตำบักหุ่ง เห็นแม่ค้าใส่ชูรส ข้อยก็บ่เคยฮ้องเลยว่า ใส่ไปโลดเต็มที่ แต่ว่าออกมาแล้วมันแซ่บ มื้อนี้เว้าเรื่องชูรสติ เว้าเรื่องแป้งนัวแล้วพี่น้อง ออกมาทางนักวิจัยเดียวมื้อนี้ ซ่บ แซ่บ แซ่บ รสเจ้มจ้น ต้องไต่ชูรส ตำส้มตำ ต้องตำให้ดี ดีไม่ดีติดถูกตำ ไปแล้วจ้ะ ขอบคุณทุกเมนทุกไลค์ ซับสไครบ์นะครับพี่น้องขา คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า บ๊ายบาย